హాయ్ అండి. మేమొచ్చేసి కొచ్చిలోని ఎర్లీ మార్నింగ్ 4:00 అలా దిగామన్నమాట ట్రైన్. సో, దిగి క్యాబ్ కొంచెం లేట్ అయ్యి 2 అవర్స్ లేట్ అవ్వడం వల్ల క్యాబ్ లేట్‌గా వచ్చింది. అండ్ ఫైనల్లీ క్యాబ్ ఎక్కేసాము. అండ్ ఇంకో పర్సన్ వచ్చేసి మాకు ఎయిర్‌పోర్ట్ దగ్గర పిక్ చేసుకోవడానికి వెళ్ళాము ఆన్ ద వేనే. సో, ఎయిర్‌పోర్ట్ దగ్గర పికప్ చేసుకున్న తర్వాత మా జర్నీ అయితే స్టార్ట్ అయింది అత్తిరపల్లి వాటర్‌ఫాల్స్‌కి. సో, ఆల్మోస్ట్ 1 అవర్ అవుతుంది. మేము సిటీనైతే కొచ్చి సిటీ నుంచి వెళ్ళి ఇంకా 1 అవర్ అయ్యేసప్పటికి ఇంకా స్టార్ట్ అయినాయి. ఇలాగ ట్రీస్, గ్రీనరీ అంతా స్టార్ట్ అయింది. అండ్ ఆ రోడ్స్ వచ్చేసి చాలా బ్యూటిఫుల్‌గా ఉన్నాయండి. అది చూస్తున్నారు కదా మీరే ఎంత బ్యూటిఫుల్‌గా ఉన్నాయో. అండ్ మిడిల్‌లో ఒక వాటర్‌ఫాల్ చిన్న వాటర్‌ఫాల్ దగ్గరైతే మాకు చూసాము ఆన్ ద వేలో. అండ్ ఆల్మోస్ట్ అనుకుంటాము మన గూగుల్‌లోనైతే ఒక 2 అవర్స్ చూపిస్తుంది, కానీ మాకు వెళ్ళేటప్పటికి 3.5 అవర్స్ పట్టింది. సో, 6కి అలా స్టార్ట్ అయితే కొచ్చిలోనే మేము 9:30, 10కి అట్లా రీచ్ అయినాం. అప్పటికే సన్ అది వచ్చేసింది. అండ్ క్యాబ్ డీటెయిల్స్కి వచ్చేసరికి మేము టెంపో అయితే బుక్ చేసుకున్నామండి 9 మెంబర్స్కి. మాకు వచ్చేసి కొచ్చి, మునార్ సైట్ సీయింగ్ అంతా చూపించి ఒక 3 days మళ్ళీ కొచ్చిలో డ్రాప్ చేసేసేలాగా మాకు అందరికీ 23,500 ఎంతో పడింది టెంపో ట్రావెలర్కి. అండ్ ఇప్పుడు వచ్చేసి మేము ఆల్మోస్ట్ 9:30 అవుతుంది. టిఫిన్ అది మిడిల్లోని ఆపారు మాకు ఒక స్టాప్ దగ్గర. అక్కడ టిఫిన్ చేసేసి వచ్చాము. రీచ్ అయిపోయామండి అత్తిరపల్లి వాటర్ఫాల్స్కి. అది టాప్ వ్యూ. అండ్ ఎంట్రన్స్ దగ్గర టికెట్ అయితే తీసుకోవాలి. అది వచ్చేసి ఎంట్రన్స్. అక్కడి నుంచి స్ట్రైట్గా వెళ్తే మీకు అది వ్యూ పాయింట్ అయితే కనబడుతుంది. అండ్ అక్కడ నుంచి లెఫ్ట్కి తీసుకుంటే మీకు ఇట్లా స్టెప్స్ ఇట్లానే ఉంటుంది, అది దిగాలి. కిందకి వెళ్తే అప్పుడు మీకు కంప్లీట్ వ్యూ అయితే కనిపిస్తుంది. మేము వచ్చేసి నవంబర్ లాస్ట్ వీక్ ఆ టైంలో వెళ్ళాము. అప్పుడు కొంచెం వాటర్ ఎక్కువ ఉంటుందని ఎక్స్పెక్ట్ చేసాము, బట్ మేము ఎక్స్పెక్ట్ చేసినంత అయితే లేదు. నార్మల్లీ ఏదైనా రైనీ సీజన్లో వెళ్తే కనుక అది కంప్లీట్గా కవర్ అయిపోయి ఉంటుంది. మేము ఇప్పుడు ఎక్కడి నుంచి అయితే వీడియో తీస్తున్నామో అక్కడికి కూడా ఎల్లో ఉండదంట. బాహుబలి మూవీలో ఉన్న వాటర్ఫాల్ ఇదేనండి. అండ్ పుష్ప మూవీలో ఉన్న వాటర్ఫాల్ అయితే దీన్ని టాప్ వ్యూ పుష్ప మూవీలో ఉంటుంది. అండ్ అది మేము కింద నుంచి పైకి నడిచి ఇంకా ఎండలోని ఇంకా వెళ్ళలేక ఇంకా ఉండిపోయాము. అక్కడైతే మంకీస్ ఉంటాయి, అవైతే చూడండి ఎట్లా ఉన్నాయో, పక్కనే తిరుగుతూ ఉంటాయి. ఆల్మోస్ట్ 3:30 అయిందండి. మేము అవన్నీ చూసుకొని బయటకు వచ్చేసరికి ఇంకా బయటే లంచ్ చేసేసాము. అక్కడ ఫుడ్ అయితే అస్సలు బాగోదండి, బట్ వెళ్ళాం కాబట్టి ఎలానో ఏదో ఒకటి తినాలి కాబట్టి తిన్నాం అంతే. కానీ అసలు ఏమీ బాగాలేదు. పల్లి నుండి మునార్కి వెళ్ళడానికి మళ్ళీ కొచ్చి అయితే రావాలండి. వీడియో స్టార్టింగ్లో చూపించాను కదా కొచ్చి ఎయిర్పోర్ట్, మళ్ళీ అక్కడికి వచ్చి అక్కడి నుంచి మళ్ళీ మునార్ స్టార్ట్ అయ్యాము. సో మునార్ వెళ్ళేసరికి ఇంకా ఆల్మోస్ట్ 12 అలా అయిపోయింది. చాలా టైం పట్టింది జర్నీకే. అండ్ ఇంకా వెళ్ళిపోయి ఇంకా రిసార్ట్లో ఇంకా రెస్ట్ తీసుకున్నాము. అండ్ ఈరోజుతో ఈ వ్లాగ్ అయితే ఎండ్ చేస్తున్నానండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.